말품은 제가 팔겠습니다. 여러분 안녕하십니까? 말품부동산TV입니다. 오늘 여러분들께 소개해드릴 매물은 정말 이쁘게 갖고 왔는데 사정상 급매로 처분합니다. 여기는 경상북도 김천시가 되겠는데요. 시내 15분 그리고 KTX역까지 차량으로 9분 생활권에 도로망을 갖추고 있습니다. 이쁜 정원과 시원한 전망 그리고 한샘 주방, 벽난로 보일러 등 아주 짜임새 있는 내부 구조를 가진 전원주택 급매물 소식이 되겠습니다. 가성비 아주 좋습니다. 영상 보시고 관심 있으신 분들은 빠르게 문의 주시면 되겠습니다. 물론 힐링도 하시고요. 자료들 안내 시작하겠습니다. 자, 오늘 주택의 외관입니다. 이렇게 보시면 옆쪽에 나지막한 야산이 붙어 있는데요. 정말 초록초록하니 이쁘게 갖고 놓으셨습니다. 안쪽으로 들어오시면 화단들 쭉 보이시죠? 측백나무부터 시작을 해서 장미부터 정말 많은 꽃들이 봄부터 가을까지 가득가득 피는 곳이 되겠습니다. 반대편에서 보시면 이렇습니다. 잔디마당이 앞에 쭉 있고요. 나머지 디딤석으로 쭉 해서 현관 쪽으로 이어집니다. 자, 여기 화단 만들어 놓은 거 보이시죠? 자, 이런 것들 곳곳에서 확인하실 수 있습니다. 위쪽에서 살짝만 보시면 간단하게 이쪽에가 바베큐장이 따로 하나 있습니다. 그리고 이쪽이 1단이고요. 주택이 앉은 자리가 2단에 위치하게 됩니다. 그래서 앞쪽 전망을 좀 더 멀리 확보를 해두고 있다 보시면 됩니다. 데크 쪽에서 본 앞쪽 전망을 좀 보실까요? 데크도 지금 보시면 여기가 현무암으로 되어 있습니다. 관리하시기 정말 편하게 되어 있습니다. 멀리 탁 트인 전망을 확인하실 수가 있고요. 반대편에서 보셔도 이 전망을 확보하고 있습니다. 편안해 보이시죠? 화단들 보시면 이렇게 해서 쭉 경계석을 심어 놓고 그리고 여기 돌들로 디딤석을 또 해놨고요. 자, 이 나무 가지에다가도 이렇게 또 화분도 걸어 놓으셨습니다. 좋습니다. 자, 그리고 옆에 기초 작업되어 있는 거 다 보실 수 있는데요. 아주 깔끔하게 그리고 안전하게 기초 작업까지 다 되어 있습니다. 화단들 추가로 보시면 이렇게 해서 현무암 벽돌을 쭉 싸서 해놨습니다. 꽃들이 이쁘죠. 그리고 들어가는 입구 쪽도 현무암 디딤석에 자갈들 쭉 깔아서 현관으로 바로 이어지도록 현관 쪽 이어지도록 되어 있습니다. 화단 보고 계시고요. 데크 공간 좋습니다. 자, 그리고 여기 앞쪽에는 가림막 렉산으로 쭉 뽑아져 놨기 때문에 거실 쪽에서는 햇빛 차단도 좀 되고 좀 비나 이런 것들도 좀 커버할 수가 있습니다. 내부를 살짝 보시죠. 자, 내부 층고가 아주 그냥 높습니다. 시원시원한 개방적인 구조를 보실 수 있고요. 밑에는 강화 마루입니다. 자, 그리고 시원한 창들 앞쪽 전망을 확보해 두고 있습니다. 벽난로 있는데요. 이 벽난로는 벽난로 역할만 하는 게 아니라 벽난로 보일러 역할도 하고 있습니다. 이것도 현장 브리핑 영상에서 확인해 주시고요. 남선 알루미늄의 앞쪽 시원한 전망까지 확보합니다. 2층으로 가는 계단 확보되어 있고요. 이쪽 안쪽에 주방이 있습니다. 한샘 브랜드로 전체 다 돼 있는 아주 깔끔한 주방 보실 수 있고요. 안쪽에 다용도실 있습니다. 오늘 주택은 주방 가구부터 해서 신발장, 붙박이장 모두 다 한샘 브랜드로 다 돼 있습니다. 이것도 좀 체크해 주시고요. 벽난로 밑에 안전하게 열 전도되지 않도록 해놨고요. 자, 여기 보일러 컨트롤러가 있습니다. 현장 브리핑 영상에 확인해 주시고, 자, 남선 알루미늄으로 창호들 다 돼 있습니다. 자, 위쪽에서 살펴보도록 하겠습니다. 자, 뒤쪽에 보시면 이렇게 해서 국어가 살짝 흘러가는데요. 비가 와야지 흘러갈 정도고요. 비가 많이 와도 전혀 넘치거나 그런 양이 아닙니다. 그냥 졸졸졸 흘러내려가는 물소리 정도만 난다고 보시면 되고요. 안전하다는 걸 말씀드립니다. 자, 이쪽에는 창고 겸 바베큐장으로 사용하고 쉬고 있는 공간이 하나 따로 있습니다. 자, 이쪽이 사실상의 대문이고요. 들어오셔서 쭉 현관 쪽으로 들어가시면 됩니다. 벽난로 연통 보이고요. 자, 여기 뒤편 쪽에도 이렇게 텃밭 공간이 우리가 확보가 되어 있습니다. 텃밭으로 활용하시면 되겠고요. 뒤쪽에 여기 창고 공간이 따로 하나 있습니다. 이쪽에 다용도실과 연결되도록 되어 있고요. 자, 이쪽은 다 포장이 되어 있으니까 관리하시기는 편하게 되어 있습니다. 자, 마지막으로 상공에서 본 경계 체크하도록 하겠습니다. 빨간색 안쪽은 주택의 경계가 되겠고요. 거실 주차장 기준으로 이쪽이 남동향입니다. 자, 그러면 이쪽이 남향이 되겠죠. 이쪽이 남향이고요. 이쪽이 동향이 되겠습니다. 그리고 이쪽이 서향이 되겠죠. 자, 태양광 하나 설치하시면 좋은데요. 뭐 이쪽에 설치하셔도 좋고 아니면 지붕 쪽에다가 조금 설치하시는 방법도 있으니까 요거 같이 좀 체크하셔서 결전에 도움이 되셨으면 좋겠습니다. 그리고 입구 들어오는 이쪽은 도로 지분을 가지고 있으니까 접근하시긴 좋습니다. 바로 옆에 집이 한 채밖에 없어요. 그래서 아주 친하게 지내시면서 독립적으로 거주하실 수가 있겠습니다. 적적하지도 않고 또 너무 또 북적대지도 않고 좋죠. 매물 현황표로 정리하도록 하겠습니다. 매물 번호는요 2408번이 되겠습니다. 면적은 499제곱미터 151평이고요. 연면적은 113제곱미터 34.1평이 되겠습니다. 그중에 대지가
126평이고요. 나머지는 도로 지분으로 되어 있습니다. 방은 3개고요. 화장실 2개입니다. 일반 목구조고요. 2020년 7월에 상용 승인 받았으니까 오래되지 않았습니다. 2층 주택이고요. 거실 주차 기준으로 남동향입니다. 주택, 옆에 있는 주택과 공동 지하수 이용을 하고 있고요. LPG 가스 보일러 난방을 하고 벽난로 보일러까지 아주 특색이 있습니다. 2가지를 다 이용을 합니다. 등록은 영대입니다만 2대 이상 주차 가능하고요. 계획 관리 지역입니다. 즉시 입주 가능하고요. 특장점 체크해드립니다. 아내가 이쁘게 가꾼지 마지막까지 살려 했는데 경북 김천의 전원주택 금매입니다. 아쉽지만 좋은 분께 넘깁니다. 생활권, 교통망까지 모두 좋습니다. 이쁜 정원과 시원한 전망, 현무암 데크, 특별한 공간, 찜질방과 미니 책방 등이 있습니다. 좀 확인해 주시면 좋아요. 영상에서 꼭 확인하시기 바랍니다. 태양광 추천해드립니다. 햇살 좋습니다. 독립적 위치에 바로 옆에 작은 국어등, 힐링이 한가득입니다. 고급 자재로 마감을 해놨는데요. 한샘 주방 가구 등 남선 시스템 그리고 이쁜 인테리어와 정원까지 좋습니다. 김천 시내까지 차량으로 15분이고요. 김천 구미 KTX까지 9분입니다. 서울 수도권에서도 그럼 금방입니다. 대구까지 40분이고요. 구미 시청까지도 30분의 생활권을 가지고 있으니까 경북 인근이나 이런 데 계신 분들 특히 서울 쪽에서도 이동하시기 좋으니까 검토를 좀 해주셔도 좋아요. 자, 최초 3억 5천 소개해드렸는데요. 자, 금매가 2억 5천으로 자, 이번에 금매가 2억 5천으로 처분합니다. 구독, 좋아요 꼭꼭 눌러주시고 전국의 주택, 펜션 무료 촬영입니다. 무료 촬영 많이 접수해 주시고요. 이쁜 항공 영상과 현장 브리핑으로 꼼꼼하게 체크하시고 빠르게 문의 주시기 바랍니다. 현장으로 함께 가시죠. 자, 다시 오늘 주택의 현장입니다. 이미 앞선 항공 영상과 전체적인 현황들로 오늘 주택 소개를 해드렸습니다. 자, 오늘 주택은요, 일단 앞쪽에 시원한 전망과 그리고 옆쪽에 산, 아주 쾌적한 산이 바로 옆에 있습니다. 그리고 독립적인 위치에 주택이 되겠는데요. 아주 이쁘게 갖고 놓으셨습니다. 자, 들어가 보겠습니다. 자, 여기가 지금 대문입니다. 지금 아치 형태로 해서 장미 터널을 만들어 두셨고요. 안쪽으로 들어오면 오늘 주택 이렇게 만나보실 수 있습니다. 이쁘게 갖고 놓으셨습니다. 주택은 2단에 위치를 하고요. 앞쪽에는 지금 잔디마당이 쭉 있습니다. 그리고 중간중간에 이쁘게 화단을 쭉 만들어 두셨습니다. 네. 자, 그리고 바로 옆에 산이 있죠. 초록초록한 산이 있고요. 자, 살짝 바깥쪽으로 돌아보면 자, 이렇게 해서 진출입됩니다. 바로 앞에 여기는 이제 지분으로 가지고 계시고요. 자, 그래서 진출입에는 전혀 문제 없다라는 거 말씀드리고요. 자, 내려가서 한번 볼까요? 자, 여기 보시죠. 화단 한번 보세요. 정말 많은 꽃들, 봄부터 가을까지 계속해서 계절별로 꽃들이 쭉쭉쭉 피어오르는 곳이 되겠습니다. 자, 그리고 앞에 나무들 많아요. 새소리들 계속 들리고요. 네. 자, 그리고 화단 있습니다. 바로 앞에 주택이 있고요. 바로 옆에 상시 주거하시는 분이 한 분 더 계신데요. 그만큼 또 적재가지는 않으니까 그렇게 유사촌처럼 지금처럼 지내시면 되겠습니다. 자, 여기 가운데 화단들 쭉 있고요. 디딤석이 쭉 있습니다. 안쪽으로 이어지게 되고요. 자, 그리고 여기가 조금 더 안쪽으로 들어갈 수가 있습니다. 그리고 여기는 창고 겸 바베큐장으로 만들어 두셨습니다. 안쪽으로 들어오면 이렇습니다. 네, 바깥쪽에는 뭐 살짝 튼튼하진 않습니다만 다 비치는 그런 형태로 되어 있고요. 뭐 바람에는 다 막아줍니다. 비나 이런 것들도 여기 가운데 여기서 바베큐도 해서 드신다고 하더라고요. 자, 그리고 공구들 여러 가지들 쭉 있습니다. 불도 들어오고요. 전기도 다 들어옵니다. 자, 그리고 이쪽으로 나오시면 바로 옆쪽에 공간이 있습니다. 이렇게 보시면 지금 국어가 있는데요. 여기는 뭐 비가 좀 와야지 흘러내리는 정도입니다. 여기는 이제 김천시청에서 시공을 해준 곳입니다. 국유지 국어가 쭉 있는데
뭐 비가 오면 이제 쫄쫄쫄 흘러내려가는 물소리 정도는 들으실 수가 아마 있을 것 같고요. 아, 초록초록한 나무가 좋네요. 도토리 나무 같기도 하고, 네, 좋습니다. 자, 그 다음 계속 가볼게요. 자, 이쪽에도 화단들 이렇게 아주 정성스럽게 만들어 두셨습니다. 여기는 지금 배롱나무, 백일홍이 또 가운데 하나 있고요. 수선화도 있고, 정말 많은 꽃들이 쭉 있습니다. 이쁘게 쭉 펴 있고요. 자, 그리고 이쪽에 야외 수도가 지금 여기 하나 있고요. 입구 쪽에 하나 더 있습니다. 그래서 여기는 이제 바로 옆에 가구와 해서 공동 지하수를 이용을 합니다. 관정은 하나를 가지고 두 분이서 쓰시는 거죠. 자, 그렇게 넉넉하게 쓰시면 되겠고요. 자, 그리고 이쪽으로 오시면 밑에 아래쪽 보시죠. 기초 아주 튼튼합니다. 아래쪽에 튼튼하게 해놨고요. 자, 그리고 데크는 이렇게 해서 현무암 데크로 또 해놨습니다. 좋죠? 자, 위쪽에 또 가림막 쭉 뽑아놨고요. 자, 여기 보시면 지금 위쪽에 오른쪽 위쪽은 세라믹 사이딩 포인트가 잡혀 있고 또 바로 앞에는 벽돌이 또 포인트가 있고요. 나머지는 스타코로 또 작업이 되어 있습니다. 쭉 가볼게요. 튼튼하게 작업 다 되어 있습니다. 초록초록하니 좋네요. 옆에가. 네. 자, 바로 뒤에 공간입니다. 이쪽까지도 우리 주택인데요. 자, 여기 지금 텃밭으로 가꾸고 계십니다. 텃밭으로 가꾸셔도 돼요. 충분히 이 정도면 충분합니다. 자, 이쪽은 이제 주방 쪽과 연결이 되는 공간이 되겠습니다. 다용도실이고요. 보일러는 안쪽에 있습니다. LPG 가스 보일러 이용을 하고요. 난방은 두 가지로 합니다. LPG 가스 보일러와 벽난로 보일러까지 사용하실 수가 있습니다. 독특하죠? 자, 여기는 창고 공간입니다. 창고 공간 안에 보여드릴까요? 잠겨 있군요. 네, 이렇게 그냥 조그만 여러 가지들 수납할 수 있는 창고 공간입니다. 자, 여기 뒤쪽도 깔끔하게 되어 있고요. 자, 그리고 옆집과의 경계는 지금 여기 경계석 있죠? 여기를 쭉 해서 기준으로 보시면 됩니다. 앞쪽은 담장이 있습니다만 여기는 좀 튀어 있는데 뭐 원하시면 여기도 담장을 높이셔도 괜찮고요. 지금처럼 뭐 친하게 지내시면 상관이 없습니다. 자, 요렇게 보시죠. 네. 아유, 좋네요. 자, 계속 가보겠습니다. 자, 이쪽으로 해서 올라가실 수가 있는데요. 자, 이렇게 해서 올라왔습니다. 자, 앞쪽 전망을 한번 보실까요? 이렇게 되어 있습니다. 네, 뻥 뚫린 전망 확인하실 수 있고요. 자, 밑에도 들어오는 진출입로나 이런 데도 이렇게 해서 지금 현무암으로서 자갈로 쭉 만들어 두셨습니다. 괜찮죠? 자, 나무들, 화단들 쭉 있고요. 포치 공간도 있습니다. 아, 좋네요. 여기 딱 의자 놓고 그냥 앉아 계셔도 될 것 같아요. 그리고 이쪽에 또 나무나 새소리 이런 거 들으시면서 이쪽에 딱 앉아 계셔도 좋고요. 말 그대로 힐링입니다. 힐링. 자, 그러면 이제 들어가서 내부를 공개해 드리도록 하겠습니다. 잠시만 기다려 주십시오. 자, 이제 내부를 공개해 드리도록 하겠습니다. 먼저 현관 들어가기 전에 위쪽을 살짝 보시면 이렇게 포치 공간처럼 되어 있습니다. 비나 이런 거 바로 떨어지지 않도록 목재로 다 있고요. 자, 현관 도어도 아주 튼튼한 시스템 현관 도어로 되어 있습니다. 그리고 안쪽에는 방충망이 바로 이렇게 자바라 형태로 되어 있고요. 자, 안쪽 들어오면 현관 전실이 꽤 넓습니다. 앞쪽에는 한센 브랜드의 신발장이 있어요. 오늘 우리 주택은 한센 브랜드의 주방 가구, 붙박이장, 신발장까지 다 되어 있습니다. 자, 그리고 벽 쪽은 이렇게 보시면 지금 무늬목으로 되어 있어요. 좋네요. 자, 그리고 밑에 바닥 타일로 되어 있습니다. 깔끔하게 되어 있고요. 자, 그리고 삼연동 슬라이딩 도어 중문을 통과합니다. 안쪽으로 들어왔습니다. 자, 지금 보시면 쭉 보시면 굉장히 화려합니다. 하나씩 좀 볼게요. 먼저 위치부터 좀 살펴보면 여기가 이제 거실이죠. 자, 그리고 바로 맞은편에 안방입니다. 안방이 있고요. 자, 그리고 그 옆으로 가면 지금 주방이 있습니다. 주방 옆에 다용도실이 있고 또 찜질방이 하나 있습니다. 그리고 조그만 미니 서재도 하나 있고요. 수납 공간. 자, 그리고 이쪽에 지금 2층으로 올라가는 계단이 있습니다. 2층에도 방이 하나, 욕실이 하나 있어요. 자, 총 정리를 해드리면 오늘 주택은 방은 3개, 욕실 2개, 주방, 거실, 다용도실 이렇게 되겠습니다. 자, 쭉 한 바퀴 돌아보죠. 네.
이런 형태로 되어 있습니다. 자, 볼까요? 자, 먼저 거실 쪽 보겠습니다. 거실 쪽을 보시면 위에 층고가 상당히 높습니다. 위에 한번 볼까요? 지금 한 뭐 6m 이상은 아니더라도 한 6m? 네, 그 정도는 나올 것 같습니다. 그리고 위쪽에는 지금 단내림으로 해서 나무 목재로 해서 천정을 가운데 하나 설치를 해 놓고요. 매입 등등이 쭉 있습니다. 12개 정도 있고요. 그 다음에 가운데에 큰 등이 또 화려한 등이 하나 있습니다. 그리고 앞쪽에 지금 보시면 중간에 약간 띠지 형태로, 띠 형태로 쭉 되어 있는 거 있죠? 이쪽에 또 이쁜 타일로 쭉 붙여서 중간을 약간 분리된 느낌으로 해놨습니다. 만일 얘가 없다고 생각을 하면 좀 밋밋할 것 같아요. 잘 해놓으셨습니다. 그래서 그 중간 띠 모양의 위쪽과 아래쪽에는 또 간접 조명을 넣어놨고요. 자, 그리고 위쪽에는 세로 형태의 창이 3개가 있어서 층고는 높은데 이제 창이 햇살이 좀 들어와야 되니까 채광 효과를 위해서 해 놓으신 것 같고요. 자, 그리고 앞쪽에 지금 창호가 있습니다. 앞쪽 쭉 보실까요? 아주 멀리까지 전망이 탁 트여 있습니다. 좋네요. 자, 여기 지금 전망을 확보하기 위한 창호는요, 남선 알루미늄입니다. SM 남선 알루미늄 이중창으로 다 난방, 보온, 단열 다 되게끔 해놨고요. 자, 그리고 밑에 바닥은 지금 강화마루입니다. 강화마루의 특징이 이제 장점과 단점이 좀 있습니다만 약간은 이렇게 이제 온도 차이에 의해서 벌어지기도 하고 합니다. 약간 이런 게 좀 보이긴 하는데 만일에 이제 들어오실 때 교체를 하신다 그러면 바닥 정도는 뭐 강마루로 교체하시든 이런 게 싫으시다면 네, 그것 한번 검토해 보실 필요는 있겠습니다. 사용하는 데는 전혀 문제는 없고요. 자, 그리고 지금 TV월 쪽을 보시면 뒤쪽에는 지금 템바보드 형태로 해서 포인트를 줘놨습니다. TV도 아주 큰 거 더 설치할 수가 있고요. 자, 그리고 여기 집의 특징 중에 하나가 벽난로가 있는데요. 이 벽난로는 벽난로 역할만, 화목난로 역할만 하는 게 아니라 지금 연통도 위로 쫙 지금 안전하게 다 시공이 되어 있는데 여기는 난방을 겸합니다. 자, 뒤쪽에 보시면 배관이 보이죠. 네, 이렇게 보입니다. LPG 가스보일러 난방도 하고요. 이 친구가 이제 우리가 배관이 밑에 딱 깔려 있잖아요. 그쪽으로도 물이 다 연결이 되기 때문에 이 2개가 병용해서 사용하실 수 있습니다. 그래서 얘를 틀어서 난방을 하실 수도 있고 LPG 가스보일러로 하실 수도 있습니다. 뭐 여러 가지 난방들의 요즘들 많이 그 특색 있게 나옵니다만 이런 방식도 있기는 해요. 물론 이제 화력의 차이나 지속성의 문제, 그 다음에 연료 구입의 문제 이런 좀 차별화된 것들이 있습니다만 특징이 있다라는 거, 그렇죠? 예. 자, 그리고 이쪽으로 쭉 한번 볼까요? 이렇게 되어 있습니다. 층고가 꽤 넓으니까 이게 높고 하니까 상당히 개방적으로 넓어 보이는 효과가 있습니다. 자, 그리고 소파월 여기 있습니다. 소파월 3인용 놓이고요. 그 옆에 창이 하나 더 있습니다. 네, 그것도 괜찮습니다. 자, 그리고 저 계단 올라가는 쪽 밑에 아래쪽에 지금 여기는 위에 건식 수전이 나와 있습니다. 세면대가 바깥에 나와 있고요. 약간 이제 수납하실 수 있는 공간, 여유가 공간이 하나 더 있고요. 네, 이렇게 되어 있습니다. 그리고 가운데 공간에도 이렇게 장식장을 하나 넣어 놓으셨습니다. 뭐 괜찮죠? 나쁘지 않습니다. 자, 그 다음 쭉 가보겠습니다. 자, 여기 이제 바로 주방 쪽으로 가볼게요. 자, 주방을 보시죠. 한센 브랜드로 되어 있고요. 예, 전체. 그리고 상부장 그렇게 많지는 않습니다. 요즘 트렌드에 맞게끔 잘 해놓으셨고요. 가운데 식탁 자리 있습니다. 아일랜드 위에다가 지금 식탁을 좀 더 넓게 사용하시기 위해서 아마 이 나무 목재를 판을 대신 것 같아요. 그래서 넓게 사용을 해 놓으셨습니다. 나쁘지 않습니다. 특색 있고 좋고요. 자, 그리고 후드도 있고 인덕션으로 취사를 합니다. 자, 이쪽에 좋고요. 그 다음에 뭐 음식 조리하고 하시면서 바깥쪽 전망도 이렇게 보실 수 있네요. 좋네요. 자, 그 다음에 이쪽에서 볼까요? 자, 이렇게 해서 식탁 그리고 냉장고 전자제품들 다 수납하실 수 있도록 해놨습니다. 자, 그리고 이쪽에도 공간들 쭉 있고요. 자, 안쪽으로 이쪽을 좀 설명을 좀 드릴게요. 자, 여기는 이제 다용도실인데 여기도 난방이 들어옵니다. 네, 다용도실도 난방이 들어오고요. 화장실, 그러니까 욕실들도 다 난방이 들어옵니다. 자, 그리고 여기 지금
세탁기, 건조기 다 들어와 있고요. 김치냉장고, 냉장고 여기 또 하나 넣으셔도 됩니다. 그리고 위쪽에 조금 더 선반 넣으시면 수납이 더 가능하도록 되어 있습니다. 냄새나는 것들은 이쪽에서 그냥 조리하셔도 될 것 같아요. 바깥쪽으로 나가는 문 달려 있고요. 보일러실이 있습니다. 자, 그리고 여기가 여러분들 또 마법의 공간, 황토방이 하나 있습니다. 살짝 보실까요? 자, 바닥은 지금 황토 압축 타일로 되어 있어요. 네, 이렇게. 괜찮죠? 나머지는 편백으로 다 되어 있습니다. 여기는 진짜 뜨끈뜨끈하게 좀 찢고 싶을 때 들어오시면 완벽한 공간이 될 듯 합니다. 자, 그리고 이쪽으로 지금 연결이 되는데요. 자, 보시죠. 지금 거실 쪽에 장식장 보이시죠? 자, 이 공동 욕실은 거실 쪽에서도 들어오실 수 있고, 지금 여기 황토방에서도 이용을 하실 수 있는 이중문을 달아놨습니다. 이것도 특색 있게 양쪽으로 다 사용하실 수 있도록 해놓은 거죠. 자, 여기도 보시면 이렇게 해서 사용하실 수 있습니다. 여기도 바닥 난방이 들어옵니다. 자, 그리고 이쪽에 하나 더 보여드리겠습니다. 주공 공간이 하나도 없이 이렇게 사용하고 계시네요. 자, 여기도 보시죠. 자, 이쪽에 책장이나 이런 거 놓는 공간으로 활용을 하고 계십니다. 깔끔하게 되어 있죠. 자, 이런 것들도 여러 가지 특징 중에 하나로 좀 봐주시면 되겠습니다. 이쪽은 그냥 팬트리로 사용하셔도 좋고 수납 공간으로 나중에 이용하셔도 괜찮을 듯 합니다. 자, 여기까지 왔고요. 자, 이쪽에 안방이 있는데 여기부터 제가 잠시 후에 안내해 드리겠습니다. 자, 이쪽에 안방부터 소개해 드릴게요. 안방으로 들어오시면 자, 이렇게 지금 안방에 에어컨도 설치되어 있고 양쪽으로 창이 다 나 있습니다. 산 쪽에 초록초록한 또 숲을 볼 수가 있고요. 밑에 바닥에 강화마루 침대도 큰 거 들어와 있고요. 파우더 공간이 있습니다. 그리고 여기는 이제 붙박이 장이 이렇게 들어옵니다. 붙박이 장도 아주 큼지막한 붙박이 장이 들어와 있고요. 자, 무엇보다 앞쪽 전망이나 이런 것들은 거실하고 똑같이 확보가 되어 있습니다. 그리고 위에도 천정을 보시죠. 우물형 천정으로 되어 있습니다. 다 이런 것들 다 비용입니다. 그냥 평천장으로 하시면 좀 쉽게 갈 수가 있죠. 자, 그렇게 보시면 되고요. 자, 그다음에 2층으로 이제 바로 올라가도록 하겠습니다. 2층으로 올라가는 계단 이렇게 있습니다. 목재로 되어 있고요. 느낌이 좋습니다. 나무 계단으로 되어 있고 왼쪽 손잡이나 이런 것들은 이제 주물 형태로 되어 있습니다. 주물로 해서 안전하게 그리고 집가 어울리도록 아주 우아한 철제 제품으로 되어 있습니다. 지금 보니까요, 여기 지금 가운데 있는 큰 등하고 잘 어울리네요. 자, 쭉 올라왔습니다. 자, 이쪽에 방이 하나 있습니다. 이쪽으로 들어가 볼게요. 자, 2층의 방입니다. 세 번째 방입니다. 그러면 1층에 방 2개, 여기 세 번째 방. 자, 컴퓨터도 있고요. 침대도 큰 거 놓여 있습니다. 여기도 마찬가지입니다. 붙박이 장이 이렇게 설치가 되어 있고요. 자, 그리고 이쪽에 문을 열고 나시면 앞쪽에 그 발코니가 하나 따로 있습니다. 네, 이쪽에 이제 화분도 놓고 하실 수 있는 발코니가 따로 있고요. 자, 이쪽은 평천장이네요. 자, 그리고 여기 한번 쭉 보시죠. 이렇습니다. 네, 아래쪽 이렇게 보실 수 있고요. 자, 그 다음에 여기가 2층의 화장실입니다. 자, 이쪽은 또 샤워 부스도 설치가 되어 있고요. 난방은 다 들어옵니다. 컬러나 이런 건 1층하고 거의 동일하네요. 뒤쪽에 문 열어두시면 또 환기도 잘 될 거고요. 자, 여기가 2층에 여기 사실 이제 거의 그 테라스입니다만 이쪽이 정말 좋은 것 같아요. 정말 터치 안 받고 산쪽 보시면서 차도 한잔 하시고 지금 뭐 꽃가루, 송화가루가 좀 날라온 것 같긴 하는데 이런 거야 뭐 청소만 하시면 되니까요. 관리 상태는 괜찮습니다. 이제 꽃가루들만 좀 날리면 될 것 같습니다. 위쪽에도 비 들이치지 않도록 되어 있고요. 여기 지금 방충망이 모기장이 있네요. 여름철에도 시원하게 여기서 주무셔도 시원하실 것 같습니다. 자, 이런 공간들까지도 오늘 주택의 특징으로 봐주시면 되겠습니다. 자, 내려가서 마무리를 좀 짓도록 하겠습니다. 자, 여기서 마무리 짓도록 하겠습니다. 자, 오늘 소개를 해드렸던 이곳은 경상북도 김천입니다. 김천에 일단 독립적인 위치입니다. 마을과는 좀 이격이 되어 있고요. 바로 옆에 이제 외지인 분들 한 분 더 계시기 때문에 친하게 이렇게 지내시면서 적적하지도 않고 딱 좋지 않습니까? 자, 그렇게 지내시면서 사용하실 수 있고요. 이쁜 텃밭, 이쁜 정원, 모든 것들 다 잘 갖춰져 있습니다. 내부도 한샘 브랜드 그리고 지금
방 구석구석마다 아주 짜임새 있게 잘 해놓으신 거. 황토방도 하나 있고요. 그죠? 찜질방. 그리고 또 숨은 수납 공간들까지도 완벽하게 갖춰져 있습니다. 자, 여기는 이제 김천 시내까지는 한 15분이고요. 그 다음에 KTX역, 김천의 KTX역까지도 차량은 한 9분 정도밖에 걸리지 않습니다. 그래서 서울 수도권에서도 손쉽게 접근이 가능하고요. 대구에서도 한 40분 정도면 도달하실 수 있습니다. 여러 가지로 접근성도 좋고 괜찮습니다. 충분히 검토하시고 문의 주시면 되겠습니다. 구독, 좋아요 꼭꼭 눌러주시고 전국의 주택, 펜션 무료 촬영입니다. 무료 촬영 많이 접수해 주시고요. 멤버십 가입도 많이 해주시기 바랍니다. 함께해 주셔서 대단히 감사드리고요. 다음번에 또 다른 주택으로 펜션으로 인사드리도록 하겠습니다. 저는 발품부동산 TV였습니다. 감사합니다.